వెల్కమ్ టు డిఎం ఒంగోలు బుల్స్ యూట్యూబ్ ఛానల్. మీరు చూస్తున్న జత కవ్వ బాలయ్య గారి సీనియర్ జత అండి. మిట్టమిదిపల్లె గ్రామం, కొమరల్ మండలం, ప్రకాశం జిల్లాలో ఈరోజు సీనియర్స్ విభాగానికి వచ్చాయండి. కవ్వ బాలయ్య గారి సీనియర్ గిత్తలండి. మిట్టమిదిపల్లె గ్రామంలో ఈరోజు సీనియర్స్ విభాగం పోటీ నిర్వహించారండి. ఆ యొక్క సీనియర్స్ విభాగానికి వచ్చిన జత అండి కవ్వ బాలయ్య గారి సీనియర్ జత అండి. మోటు అండి గిత్త పేరు. కవ్వ బాలయ్య గారి సీనియర్ జత అండి. జత మిట్టమిదిపల్లి గ్రామం, కొమరల్ మండలం, ప్రకాశం జిల్లా అండి.